맛있네. 일부러 그러는 거야? 바삭한 게 잘 느껴졌어. 진짜 맛있는데? 응. 우리는 이것도 이렇게 폭주해줘야 되거든. 구멍이 큰 거랑 큰 거밖에 없어. 어쩔 수 없다. 안 뜨거워. 이거 기침 엄청 나는 거 알지? 타바스코 많이 뿌리면. 맛있다. 오빠 미안해. 이제 여기까지 하고. 아, 괜찮아. 난 내가 말한 그대로 안 해도 되는데. 중학교 때 내 최애 음식이 치즈 오븐 스파게티였는데. 아는 맛. 너무 맛있어. 맛있다, 스프야. 이거 스프야? 응. 나 커피라고 들었지? 네가 좋아하는 단호박. 진짜? 맛있겠다. 아우. 맛있겠다. 형 생일 축하한다. 이태리를 배운 거야. 아니 이태리를 배웠대. 오빠 물컵으로 짜내줘. 어? 물컵으로 짠. 가는기가 먹었어. 그냥 갖다 먹으면 되지. 오래 걸리면 야 이거 먹으러 오는 거네 여기. 하나도 못 알아봤어. 아 내가 알아들었어. 처음부터. 응? 처음부터 들을 생각 없더구만. 초장이네. 그래 한국적. 이거 진짜 된장 맛 난다.
먹었어. 아빠 먹어. 아니 이쪽에 여기 있네. 있어. 어 그래? 이게 빙빙 돌아야 될 것 같은 느낌이야 막. 너너. 이거 떠먹어봐. 응. 진짜 맛있어. 참치? 엄청 어우. 엄청 맛있네. 한 번도 못 본 비주얼이야. 야, 근데 소주가 너무 먹고 싶다. 저 앞에 마포 뒷골목이 야 근데 이거 먹고 소주 먹으면 너무 왜? 도루묵이야? 오늘 못 출근 주고. 못해? 아니, 나 출근하지. 나 어제도 술 먹었는데. 여기 있어. 엄마 맛있다. 여기 한우야. 그래? 써 있어. 따뜻해. 그럴까봐. 놔. 놓는 게 더 힘들어. 엄마, 생일 따로 이렇게 곤란해. 아 진짜 그럴 거야? 아 다시 놓을까? 아, 다시 넣는? 이용해 주셔서 감사합니다. 진풍아, 깜짝 놀랐어? 그렇게 좋아? 영호 형아, 맛있다. 그래봐. 영호 형아, 진풍아, 형한테 인사 좀 해. 영호야, 아니 진풍아, 개떼끼리 그러지 말아라. 나 이거 맛있다. 아이고, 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 아이고. 아유, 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 맛있어.